హాయ్ ఫ్రెండ్స్, సమ్మర్ అయితే స్టార్ట్ అయిపోయింది కదా. ఈ హాట్ సమ్మర్కి కూల్ డ్రింక్స్ అయితే ఇప్పుడు మనం ప్రిపేర్ చేసుకుందాం. నేను చేయబోయే డ్రింక్ అయితే షుగర్ కేన్ జ్యూస్. అదేనండి బాబు, చెరుకు రసం. అయితే దానికి కావాల్సిన ఇంగ్రీడియంట్స్: అల్లం చిన్నగా కట్ చేసుకుని తోలు తీసుకుని ముక్కలు చేసుకుని పెట్టుకోవాలి. అండ్ అలాగే పుదీనా, బెల్లం, నిమ్మకాయ అన్నమాట. నేను కూడా ఇది ఫస్ట్ టైం ట్రై చేస్తున్నాను ఫ్రెండ్స్. యూట్యూబ్లో చూసి ఎలా వస్తుంది ఏంటి అనేది నాకు కూడా తెలియదు, ఎందుకంటే కొలతలు కూడా తెలియదు. నార్మల్గా చూసి వేసేస్తున్నాను అనమాట. ఇప్పుడు దానికైతే ఒక చిన్న మిక్సీ జార్ తీసుకోవాలి. జ్యూస్లోకి ఐస్ కావాలి కదా ఫ్రెండ్స్, అందుకని నేను గ్లాస్లో వాటర్ పెట్టుకొని నైట్ అయితే అలా పెట్టుకుంటే గడ్డకట్టేసింది అనమాట మార్నింగ్కి. అండ్ అలాగే దాంట్లోకి కొంచెం కూల్ వాటర్ కూడా యాడ్ చేసుకుంటే బాగుంటుంది కదా అని గిన్నెలోనే రాత్రి కాదు మార్నింగ్ పెట్టాను. కొంచెం చల్లగా అయ్యాక ఆ పుదీనా వాటర్ వేసుకొని మిక్సీ పట్టుకుంటాను అనమాట. మా ఇంట్లో అయితే ఐస్ వాటర్ కానీ ఐస్ క్యూబ్స్ కానీ ఉండవు, ఎందుకంటే మా పిల్లలకి అదొక ఇదనమాట. ఐస్ ఉంటే తింటారు, చప్ప ఐస్, అందుకని ఎందుకులే అని నేను పెట్టాను. ఇప్పుడు మిక్సీ జార్లోకి చిన్నగా కట్ చేసుకున్నాం కదా ఫ్రెండ్స్ అల్లము, అండ్ అలాగే పుదీనా, కొంచెం బెల్లం తురుముకున్నాం కదా ఫ్రెండ్స్ అది, అండ్ అలాగే కొంచెం ఒక నిమ్మకాయ చెక్క కూడా పిండుకొని కొద్దిగా వాటర్ పోసుకొని మనమైతే మిక్సీ చేసుకోవాలన్నమాట. నేను కూడా ఇది ఫస్ట్ టైం ఫ్రెండ్స్, ఎలా వస్తుంది ఏంటి అనేది తెలియదు. నాకు చెరుకు రసం అంటే చాలా ఇష్టం. మీలో ఎంతమందికి ఇష్టమో కామెంట్ చేయండి. ఎప్పుడైనా క్రేవింగ్ వచ్చినప్పుడు ఇంట్లోనే ట్రై చేయొచ్చు కదా అని ఇలా ట్రై చేస్తున్నాను అనమాట. పిల్లలు కూడా ఇంట్లో ఉన్నారు, బాగుంటే వాళ్ళు కూడా తాగుతారు కదా అని ట్రై చేస్తాను అనమాట. ఇప్పుడు మనం గ్రైండ్ చేసుకున్నాం కదా ఫ్రెండ్స్, దాన్ని ఇప్పుడు ఒక స్ట్రైనర్తో మనం వడపోసుకోవాలి. అంతే ఫ్రెండ్స్, జ్యూస్ అయితే రెడీ అయిపోయింది. ఇప్పుడు మనం ఐస్ క్యూబ్స్లో ఈ జ్యూస్ని యాడ్ చేసుకుని మంచిగా సిప్ చేసుకుంటా తాగేయటమే. జ్యూస్ అయితే బాగుంది ఫ్రెండ్స్, కానీ మా అల్లం చాలా ఘాటుగా ఉంది. నేను ఎక్కువ వేసేసాను అనమాట, అందువల్ల కొంచెం ఘాటు ఎక్కువైపోయింది. ఈసారి మాత్రం మంచిగా అన్నీ కరెక్ట్గా చూసుకొని వేస్తాను. ఓకే ఫ్రెండ్స్, బాయ్ బాయ్.